హెవీ మీల్ తర్వాత పొట్టలో నొప్పి వస్తుంటే అసిడిటీ ఏలే అని అశ్రద్ధ చేస్తున్నారా? యువర్ గాల్ బ్లాడర్ మైట్ బి టెలింగ్ యూ సంథింగ్. గాల్ స్టోన్స్ అంటే పిత్తాశయంలో తయారయ్యే రాళ్ళు. ఇవి లివర్ లో తయారయ్యే బైల్లో కొలెస్ట్రాల్ ఇంబ్యాలెన్స్ వల్ల ఏర్పడతాయి. వీటిలో మనకి రైట్ సైడ్ అప్పర్ అబ్డామెన్ లో పెయిన్ ఉంటుంది. ఈ పెయిన్ ఆయిల్ ఫుడ్స్ లేదంటే హెవీ మీల్ తీసుకున్న తర్వాత పెరుగుతూ ఉంటుంది. అండ్ వీటితో పాటుగా వామిటింగ్స్ కానీ లేదంటే ఫీవర్, జాండిస్ వంటి సింటమ్స్ రావచ్చు. కానీ మెజారిటీ ఆఫ్ ద పేషెంట్స్లో ఎలాంటి సింటమ్స్ కూడా ఉండకపోవచ్చు. సరైన టైంకి ట్రీట్మెంట్ తీసుకోకపోతే గాల్ బ్లాడర్లో వాపు, ఇన్ఫెక్షన్ లేదా పర్ఫరేషన్ అయ్యే ఛాన్స్ ఉంటుంది. లేదా స్టోన్స్ కిందకి జారి ప్యాంక్రియాటైటిస్ వంటి కాంప్లికేషన్స్ వచ్చే ఛాన్స్ కూడా ఉంటుంది. ట్రీట్మెంట్ ఈ సర్జరీ కానీ ఎప్పుడు చేయించుకోవాలంటే ఈ పైన చెప్పిన సింటమ్స్లో ఏవైనా ఉన్నా కానీ, లేదంటే రిపీటెడ్గా పెయిన్ అటాక్స్ వస్తున్నా కానీ, లేదంటే ఏమైనా కాంప్లికేషన్స్ వచ్చినప్పుడు ఎమర్జెన్సీగా సర్జరీ చేయించుకోవాల్సిన అవసరం ఉంటుంది. Every pain in abdomen is not acidity. Silent stones today can be a surgical problem tomorrow.